난 괜찮을 거야. 안 무섭다. 원장님은 너무 무서운데. 간호사 누나 나 살려줘. 자꾸 누가 내 궁뎅이 만지는데 주사 놓는 건 아니겠지? 왜 갑자기 내 귀를 닦는 거지? 무서우니까 일단 얼음. 여러분들은 쫄보뚜비의 실체를 보고 계십니다. 진짜 너무 귀엽다. 아니 땡이에요 땡. 아까 일어나. 다 끝났나? 아니잖아 유유. 털이 없어서 선풍기로 말려주시는 원장님. 손길은 덤케이케.